హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. నేను మీ శృతి. అందరు ఎలా ఉన్నారు? బాగున్నారా? ఈరోజు వచ్చేసి ఐడియా ఏంటంటే, యాక్చువల్గా వింటర్ సీజన్ కాబట్టి చాలామందికి కోల్డ్ అవుతుంది, జలుబు అవుతుంది. సో దానికోసం ఒక సింపుల్ ఇంటి చిట్కా మీకు షేర్ చేద్దామని చేస్తున్నానండి. సో ఏంటంటే, ఇది అందరికీ తెలిసి ఉంటుంది, ఎవరికైనా తెలియని వాళ్ళకైతే వాళ్ళ కోసం అనేసి స్టవ్ ఆన్ చేసి ఒక బౌల్ పెట్టుకోండి. అందులో ఒక 2 గ్లాసుల వాటర్ పోసి ఫ్రెష్గా తెంపిన తులసి ఆకులు ఉంటాయిగా, అందులో అవి వేసుకొని దాంతో పాటుగా లైట్గా పసుపు కూడా యాడ్ చేశాను. సో ఈ రెండింటిని బాగా మరిగే వరకు మనం పెట్టుకోవాలి పొయ్యి మీద. సో బాగా మరగనివ్వాలి. చూస్తున్నారుగా, ఆకుల ఫ్లేవర్ అనేది వాటర్కి పట్టాలి. సో కలర్ కూడా చేంజ్ అవుతుంది. సో అలా చేంజ్ అయ్యేంత వరకు మనం మరగనివ్వాలి. సో ఇవి కొంచెం అందులో కలిసిపోయేంత వరకు ఉంచిన తర్వాత మనం విక్స్ ఉంటుంది కదా, చిన్నపిల్లలకి పెట్టేది, ఆ విక్స్ కూడా కొంచెం అందులో వేయండి. చూస్తున్నారుగా, ఇంకా కొంచెం తీసి వేయండి అందులోనే. సో విక్స్ కూడా అందులో వేసి ఇప్పుడు ఆ మూడింటిని వాటర్లో బాగా మసలేంత వరకు మసలబెట్టి మనం దీన్ని ఆవిరి పట్టుకోవాలి. సో చూడండి ఎంతవరకు మసులుతుందో అనేసి. మొత్తం ఇలా బాగా బాయిల్ అవ్వాలి వాటర్ అనేది. సో ఎంత బాయిల్ అయితే అంత వాటర్కి తులసి ఫ్లేవర్ అండ్ విక్స్ ఫ్లేవర్ పడుతుంది. సో అప్పుడు మనకు ఆవిరి పట్టుకోవడానికి చాలా బాగుంటుంది రిజల్ట్ అనేది. సో చూస్తున్నారుగా, అంతలా మసలేంత వరకు మనం నీళ్ళు మసల పెట్టాలి అవి. ఇలా మసలేంత వరకు నీళ్ళని మసలబెట్టుకొని తర్వాత మనం ఆవిరి పట్టుకోవాలి. సో చూస్తున్నారు, ఇప్పుడు స్టవ్ ఆఫ్ చేశాను. ఫ్లేవర్ అంతా దానికి పడుతుంది. ఇప్పుడు మనం అలా పెట్టుకొని ఒక బ్లాంకెట్ కానీ, బెడ్షీట్ కానీ, చెద్దరు కానీ ఏదైనా కొంచెం దొడ్డుగా ఉండేది తీసుకొని ఆవిరి పట్టుకోవాలి. అది కూడా మీకు చూపిస్తానండి. చాలా బాగా వర్కౌట్ అవుతుంది. సో చూస్తున్నారుగా ఇలా బ్లాంకెట్ మొత్తం వేసుకొని అందులోకి గాలి బయటకు రాకుండా వాటర్ పైన మొహం పెట్టి శ్వాస తీసుకుంటూ ఆవిరి పీల్చుకోవాలి. అలా చేస్తే ఏంటంటే మనకు ముక్కు నుంచి శ్వాస రావడానికి చాలా ఈజీగా అవుతుంది. ఎందుకంటే జలుబు అయినప్పుడు ఏంటంటే మన హోల్స్ అని బ్లాక్ అవుతాయి. సో శ్వాస సరిగ్గా రాక మనకు చాలా కష్టంగా ఉంటుంది. సో ఇలా చేస్తే ఏంటంటే మనకు శ్వాస చాలా ఈజీగా తీసుకోవచ్చు. మళ్ళీ చాలా రిలీఫ్గా ఉంటుంది జలుబు అయినప్పుడు. సో ఇలా చేయండి ఫ్రెండ్స్. చూడండి చిట్కా, ఇదైతే కంపల్సరీ ఫాలో అవ్వండి. ఎవరైనా తెలియని వాళ్ళు ఉంటే చాలా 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 బాగా వర్కౌట్ అవుతుంది. ఇది వచ్చి ఏంటంటే మన ఓల్డ్ చిట్కా. సో మన వెనుక పాతకాలం నుంచి పాటిస్తున్న చిట్కా. సో మీరు ఇలా చేయండి. సో ఏంటంటే హెడ్ అందులో పెట్టి శ్వాస బాగా పీల్చుకుంటేనే మనకు చెమటలు వస్తాయి. సో ఎంత పీల్చుకుంటే అంత అన్నట్టు. నేను ఇక్కడ పీల్చుకోవట్లేదు, నేను మళ్ళీ చెప్తున్నాను. కొంచెం వాటర్ది బాయిల్ వాటర్ ఉన్నది కదా, సో దాని గిన్నెను కూడా కొంచెం కదిలించుకుంటూ మనం శ్వాస పీల్చుకోవాలి. అలా చేస్తే ఏంటంటే కొంచెం వేడి తాకుతుంది. సో తొందరగా చల్లారుతుంది కాబట్టి. సో ఇలా చేయండి ఫ్రెండ్స్. ఇప్పుడు ఆవిరి బాగా పట్టుకోవడం అయితే కంప్లీట్ అయింది. మనకు చెమటలు వచ్చిందంటే అప్పుడు మనకి చాలా రిలీఫ్గా ఉంటుందండి. చూస్తున్నారుగా, తనకి చెమటలు వచ్చాయి. సో అంతలా పట్టుకోవాలి. సో ఇది ఇవాళ ఇంటి చిట్కా అండి. నాకు తెలిసిన ఇంటి చిట్కా చాలా చాలా యూజ్ఫుల్గా ఉంటుంది. ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయడం అస్సలు మర్చిపోకండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్.